ดำเนินรายก๋านโดยต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ รายก๋านต่อไปเป๋นรายก๋านธรรมะจากยอดดอยภาคเจ๊า ดำเนินรายก๋านโดยต้านพระอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันอาทิตย์ เวลา 6 นาฬิกา เถิง 7 นาฬิกา ต๋อนนี้สัญญาณต้านพระอาจ๋ารย์วรรณชัยพร้อมแล้ว เจิญทุกท่านได้ติดต๋ามฮับฟังตั้งแต่เวลานี้เป๋นต้นไป ขอนิมนต์ นิมนต์ครับ ครับผม กราบไหว้สา ถวายความเคารพ พระมหาเถระเจ้า ครูบาอาจ๋ารย์เจ้า พระภิกษุสงฆ์องค์เณรกู้ต๋นกู้องค์ตี้ฟังรายก๋านอยู่ยังวัดวาอารามต่างๆ กราบไหว้สา แสดงความนับถือ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาว เจ้าประชา เจ้าอาวาสวัดป่าตังเจริญเป๋นอย่างยิ่ง เจริญพรญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ฟังรายก๋านในเจ๊าวันนี้ วันนี้วันอาทิตย์ ภาคเจ๊า วันตี้ 23 เดือนมกราคม 2565 รายก๋านธรรมะจากยอดดอยดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพ พระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง จังหวัดเจียงใหม่ ได้นำรายก๋านนี้มาพบปะกับญาติโยมศรัทธาสาธุชนแห่งเจ๊านึ่งแล้ว ท่ามกลางความหนาวเย็น ท่ามกลางธรรมชาติตี้แปรปรวนอยู่ตลอดเวลา ทั่วทุกพื้นตี้ ในสถานการณ์ปัจจุบันนี้ ชีวิตเป๋นของน้อย ทุกข์ชราและความต๋ายรุกรานอยู่เงียบๆ ศรัทธาสาธุชนท่านผู้ฟังทุกท่าน เป๋นผู้ตี้มีปัญญา เป๋นคนดีและบ่ประมาทในชีวิต เจ๊าวันนี้ก่อนอื่นใดก็ต้องขอขอบคุณเจ้าของสถานี ผู้อำนวยการสถานี เจ้าหน้าที่สถานี ดีเจตี้ควบคุมสถานีต่างๆ ทุกพื้นตี้ ทุกสถานี ด้วยความขอบคุณเป๋นอย่างยิ่ง ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง แม้กาลเวลาจะหมดไปเต้าใด เวลานั้นก็จะผ่านไปแล้วผ่านไปเล่า ศรัทธาสาธุชนท่านผู้ฟัง ต๋อนนี้ญาติโยมศรัทธาแต่ละท่านแต่ละคนนั้น ตั้งใจ๋ฟังธรรมะมาโดยตลอด บ่ว่าจะเป๋นมรดกธรรมกำเมือง บ่ว่าจะเป๋นธรรมะบรรยาย บ่ว่าจะไปฟังธรรมะตี้วัดตี้วาแต่ละตี้แต่ละแห่ง เป๋นก๋านรวบรวม เป๋นก๋านเสริมสร้าง นะ ไฟแห่งปัญญาหื้อกับตั๋วเก่า เป๋นอย่างดีอย่างยิ่ง วันนี้ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ได้มาพบปะกั๋น นะ แหมวันนึ่ง หลังจากตี้บ่ได้ปะกั๋น แต่เมื่อคืนก็บ่ได้ปะกั๋น เพราะว่า 2 อาทิตย์ตี้แล้ว มีธุระปะปัง พร้อมกับก๋านเดินตางตวย ก็เป๋นปกติธรรมดา ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง แต่ทั้งนั้นทั้งนี้ด้วยความเป๋นห่วง ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ติดต๋ามฟังรายก๋านทุกรายก๋าน นะ หื้อดูแลสุขภาพตวย ท่ามกลางอากาศมันเปลี่ยนแปลงตลอดเวลา บางพื้นตี้บ่น่าเกิดขึ้นก็เกิดขึ้นอย่างตี้ฮู้ อย่างตี้ได้หัน นะ ภัยธรรมชาติเกิดขึ้นต๋อนนี้หลายพื้นตี้ ฤดูหนาวก๋ายเป๋นฤดูฝน บางเตื้อฤดูฝนก๋ายเป๋นฤดูฮ้อน มันก็บ่แน่ มีหื้อหันได้ปรากฏขึ้นท่ามกลางสายต๋าของญาติโยมศรัทธาตี้ได้หันแล้ว เพราะฉะนั้นญาติโยมศรัทธาจงนำเอาหลักธรรมะตี้ได้ยินได้ฟังเป๋นประจ๋ำนั้น นำมาไว้กับต๋นกับตั๋ว มาประพฤติปฏิบัติ เพื่อจะเป๋นเครื่องอยู่ เป๋นตี้อยู่ของใจ๋ และเป๋นตี้อยู่ของก๋ายไปในตั๋ว ของแต่ละวันตี้จะผ่านไปแล้ว ผ่านไปเล่าเถิงวันนี้ ก็ต้องดีใจ๋ กับญาติโยมศรัทธาสาธุชนตี้ประคองสุขภาพร่างกาย มาจุจนรอดเถิงปี๋ 2565 และจะไปตางหน้าแถมกี่วันกี่เดือนก็สุดแท้แต่นะ ก็พยายามมีสติอยู่กับตนกับตั๋วในประจ๋ำวัน นั่นแหละคือหลักธรรมก๋านดำเนินชีวิตของศรัทธาสาธุชนท่านผู้ฟังตี้จะเป๋นไปได้ ความเปลี่ยนแปลงบนผืนผิวโลกนี้ตี้ปรากฏขึ้นอยู่ทุกวี่ทุกวัน นับวันก็จะแปรปรวนรุนแรงขึ้นตึงวันตึงวัน บ่น่าเจื้อตี้บ่าเห็บมาตกอยู่เดือนมกรา อันนี้ตี้พุทธศรีคีรีนี่เมื่อปี๋ 2543 นะ ตี้ปรากฏขึ้นท่ามกลางนะ พายุฝนและก็มีบ่าเห็บตกลงมา อันนี้หลายพื้นตี้ตี้ฮู้ข่าว มีอำเภอแม่อาย วันนั้นน่าจะตกเหมือนกั๋น แม่อาย เวียงป่าเป้าพ่อง สองวันก่อน วันก่อนนี่ก็ตี้ สองวันก่อนนี่ดูเหมือนจะตี้จังหวัดพะเยาเนาะ อำเภอภูกำยาวพ่อง เชียงม่วนพ่อง เพราะว่าดอกคำใต้อย่างปู๊นจะเจอก่อ เนี่ยศรัทธาสาธุชนท่านผู้ฟัง ตี้ได้ฮับฟังธรรมะ ก็จะเข้าใจ๋ ตี้ได้ฮับฟังพยากรณ์จากครูบาอาจ๋ารย์ตี้ได้อธิบายสาธยายพุทธพยากรณ์ สมัยพระพุทธเจ้ายังต๋นยังองค์อยู่ เมื่อสมัยพุทธกาลปู๊น พระพุทธองค์ได้ตรัสไว้นะ พุทธพยากรณ์หื้อแก่พระสุบินนิมิตของพระเจ้าประสิทธิโกศล 16 ประก๋านนั้น ศรัทธาจะหันได้ชัดว่ายุคปัจจุบันนี้ได้ปรากฏขึ้นนะ ท่ามกลางวิถีชีวิตของศรัทธา บ่ว่าจะอยู่ตี้ผืนแผ่นดินไหนของโลก ต่างประเทศก็มีภูเขาไฟระเบิดจากใต้น้ำทะเลพ่อง จากบนยอดดอยภูเขาพ่องนะ พายุบ่าเห็บนะ ตกลงมาแต่ละตี้นะ เข้าโพนไปหมดศรัทธา นี่เป๋นสิ่งตี้น่ากึ๊ดว่า เออ เนี่ย ต๋อนนี้ธรรมชาติได้แปรปรวนไปขนาดนี้ บ่ว่าจะเป๋นโรคภัยไข้เจ็บนะ ได้เกิดขึ้นนะ รุมเร้าญาติโยมศรัทธาจาวโลกเฮานี้ตลอดระยะเวลา นอกจากศีลธรรมเต้าอั้นแล้ว จะเป๋นตี้อุ่นใจ๋ จะเป๋นตี้เปิ้งตางใจ๋ ความสุขใจ๋จะเกิดขึ้นโดยเงียบๆ โดยบ่ต้องบอกใผก็ได้ ศรัทธาจะฮู้ด้วยตั๋วเก่า ว่าเมื่อเฮาทำความถูกต้องดีงามแล้ว เฮามีจิตใจ๋ชุ่มเย็นสบายแล้ว นั่นแหละคือความผลพลอยได้จากก๋านดำเนินวิถีชีวิตที่ถูกต้องและดีงามมาโดยตลอด จากก๋านฟังธรรมะจากครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ เฮาสามารถจะฮู้และเข้าใจ๋ว่า เออ แม้ธรรมชาติจะแปรปรวนเกิดขึ้นอย่างใดก็ต๋าม แต่จิตใจ๋นั้นบ่หื้อปรวนแปรปรวนไปต๋ามสภาวะอากาศ สภาวะสิ่งแวดล้อม คืออยู่กับฐานตี้มั่นของจิตใจ๋ตี้สร้างไว้ดีแล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย อย่างตี้บอกไป ชีวิตนี้มันมีก้ามหาศาล นำเอาหลักธรรมะมาใจ๊กับชีวิตประจ๋ำวัน นึกเถิงคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นสรณะตี้เปิ้ง อันหยังเล่าจะเป๋นตี้เปิ้งเต้าแก้วสามดวงนี้ ศรัทธาสาธุชนตังหลายเอ๋ย ชีวิตของเฮานั้นมีก้า ก่อนตี้จะจากโลกนี้ไป เมื่อเฮามีตี้เปิ้งแล้ว เฮาก็หลับสบายใจ๋ สุขก๋ายสุขใจ๋ หลายตี้เปิ้นบ่มีตี้เปิ้งอันเตี้ยงแต๊และแน่นอน ยังไขว่คว้าหาความว่างเปล่าเดียวดายอยู่ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง แม้บางคนบางท่านจะมีเงินเป๋นหมื่นล้านแสนล้านก็ต๋าม แต่ถ้าตราบใดบ่มีตี้เปิ้งตางใจ๋ตี้มั่นคงและถาวรอันแน่วแน่ บุคคลคนนั้นก็น่าหันใจ๋ว่า เถิงเวลาลมหายใจ๋สุดท้าย ใก้จะคืบคลำเข้ามา ใก้เข้ามาตึงวันตึงวัน แล้วความสบายใจ๋ ความม่วนอกม่วนใจ๋ตี้จะเกิดขึ้น คือความหวังตี้จะเกิดขึ้น ตี้มีต่อไปตางหน้านั้นก็จะดูเหมือนจะสิ้นหวังไป หลายคนนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง บางคนต๋อนเวลามีชีวิตอยู่นี้ ลืมเซาะหา ไขว่คว้าหาแก่นสารของชีวิต ว่าแก่นสารของชีวิตตี้แต๊นั้นอยู่ตี้ไหนตังหลาย คนเฮาก็ต๋ายแล้วต๋ายเล่า คนนั้นก็ต๋ายจากไป คนนี้ก็ต๋ายไปแถม คนแล้วคนเล่าตี้ต๋ายจากโลกนี้ไป ศรัทธาสาธุชนท่านผู้ฟัง ในตี้สุดคนตังหลายเหล่านั้น อย่างตี้ศรัทธาฮู้ฟังธรรมะมาโดยตลอด ว่าคนตังหลายเหล่านั้นบ่ได้เอาหยังไปเลยในโลกนี้นะ แล้วแม้แต่สุขภาพร่างกาย ดินน้ำลมไฟ ตี้เกยอบรมสั่งสม สร้างบารมีแต่หลายภพหลายจาตินะ อุดหนุนมาหื้อได้มาเป๋นมนุษย์ในโลกลาโลกา ได้มาสร้างบารมี มีโอกาสแล้ว แต่เมื่อบ่ได้สร้างคุณงามความดี บ่ได้สร้างบารมี เถิงวาระสุดท้ายตี้มาเถิง ก็บ่มีตี้เปิ้งตางจิตใจ๋ ความหวังก็บ่ฮู้จะหวังอะหยังไปตางหน้า เพราะว่าชีวิตในโลกลาโลกา ในสงสารวัฏ สังสารวัฏนี้ มันยาวไก๋แต๊ๆ บ่ฮู้ว่าจะไปเถิงจุดหมายปลายทางเมื่อใด ระยะทางของชีวิตมนุษย์นั้นยาวไก๋ขนาดนัก ต้องท่องเที่ยวอยู่ในภพภูมิต่างๆ น่าหวาดเสียว น่ากลัวอย่างยิ่ง ศรัทธาสาธุชนท่านผู้ฟัง ถ้าทำอะหยังบ่ถูก ถ้าทำอะหยังผิดลงไป แปรปรวนลงไป ถ้าจิตไปนึกเถิงสิ่งนั้น ศรัทธาสาธุชนตังหลาย เฮาจะได้ไปท่องเที่ยวอยู่ในจุดนั้นไปแถม มันเนิ่นจ๊าเหินนาน ศรัทธา เพราะฉะนั้นศรัทธามีตี้เปิ้ง มีสรณะ มีพระรัตนตรัยเป๋นตี้กราบไหว้ปู๋จา เป๋นตี้ระลึกภายในจิตใจ๋ของศรัทธาสาธุชนท่านผู้ฟังแล้ว อันนั้นแหละคือความปลาบปลื้ม สบายอก สบายใจ๋ สบายก๋ายของศรัทธาสาธุชนท่านผู้ฟัง บางคนอย่างตี้เกยอู้เป๋นประจ๋ำ ว่าแม้ร่างกายนั้นจะเหี่ยวเฉาลงไปด้วยกาลเวลา แม้ร่างกายนั้นจะเข้าสู่วัยชราแล้ว แม้ร่างกายนั้นจะเข้าสู่วัยผลไม้ตี้แก่งอมแล้ว เป๋นต้นไม้ตี้อายุมาเมินนาน นับวันก็จะโค่นลงไปแล้ว แต่สิ่งเหล่านั้นมันเอาไปบ่ได้ สุขภาพร่างกายก็เหมือนกั๋น เฮาก็ต้องดูแลจ๋นเถิงตี้สุด แต่ในตี้สุดก็ต้องละไว้บนโลกนี้ สิ่งตี้จะเกาะเกี่ยว หรือว่าจะเป๋นตี้เปิ้งตี้ยึดตี้เกาะของดวงจิตดวงเดียวนั้นคืออะหยัง นั่นก็คือกองบุญกองกุศลตี้ยิ่งใหญ่ ตี้ศรัทธาสาธุชนตังหลายได้ทำกั๋นดีแล้ว ญาติโยมศรัทธาสาธุชนตังหลายทำมาโดยตลอด นึกขึ้นเมื่อใด จ๋ำภาพได้เมื่อใด นึกขึ้นได้เมื่ออั้น เมื่อนึกขึ้นแล้ว ความจุ่มบานเย็นใจ๋ก็เกิดขึ้นจากก๋านกระทำด้วยก๋ายวาจาใจ๋ตี้ผ่านมา นี่เป๋นเครื่องอยู่ของจิตใจ๋ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย เมื่อศรัทธามีตี้เปิ้งตางใจ๋แล้ว ศรัทธามีตี้เปิ้งตางจิตใจ๋อันมั่นคงแล้ว ศรัทธาก็บ่ต้องหวั่นไหว สร้างบารมีไปจ๋นเถิงลมหายใจ๋สุดท้าย ชีวิตก็มีเต้าอั้นน่ะศรัทธา ยิ่งอายุนักได้เต้าใด เวลาก็เหลือน้อยลงเต้าอั้น เมื่อเวลาเหลือน้อยลงไป บ่กี่ปี๋บางคนนะ ถ้าอายุ 60 70 80 ปี๋ ก็เหลือน้อยลงไปตึกหมด ขอหื้อศรัทธาอยู่ในฐานตี้มั่นอันดี ฐานตี้มั่นของญาติโยมศรัทธานั้น ก็คือกองบุญกองกุศล ฐานตี้มั่นของจิตนั้นก็คือฐานตี้สติปัฏฐานสี่ ถ้าภาคปฏิบัติธรรมก็มีก๋าย เวทนา จิต ธรรม ท่านตี้ปฏิบัติ ผู้ตี้ได้เกยประพฤติปฏิบัติธรรม ก็คงจะเข้าใจ๋ดี แต่บางคนอาจจะบ่เกยไปเข้าคอร์สปฏิบัติธรรม เป๋นป้อเป๋นแม่ อายุป้ออุ๊ยแม่อุ๊ยตังหลายอยู่ตี้บ้าน ก็เหมือนกับว่าได้เข้าคอร์สเหมือนกั๋นอยู่ตี้บ้าน เจ๊ามาก็มาเข้าคอร์สฟังธรรมนะ ค่ำมาก็มาฟังธรรม ฟังจากครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์อู้หื้อฟัง แล้วนำมาพิจารณาแต่ละช่วงแต่ละเวลา เมื่อเจ๊าเมื่อค่ำ จิตเกาะอยู่กับเสียงธรรมะ มันก็ดีศรัทธา นั่นแหละเป๋นก๋านปฏิบัติธรรมไปในตั๋วจากก๋านฟังธรรมะนะ แล้วแถมบ่ปอ ฐานของจิตของศรัทธาญาติโยมอยู่ตี้ศีลธรรม ศีลธรรมตี้ญาติโยมศรัทธาเกยฮักษา ศีลธรรมตี้ศรัทธาทำมาโดยตลอด เก ป๋นอุปนิสัยตั้งแต่หลายภพหลายจาติ มาจาตินี้ก็มีจิตใจ๋อินดูคุณาต่อสรรพสัตว์ตังหลาย สิ่งตี้มีจีวิตเกิดมาก็ต้องเกิดแก่เจ็บต๋าย บ่ต่างกั๋นสักอย่าง ก๋านเกิดมาในโลกนี้ บ่ว่าจะเป๋นมนุษย์และสัตว์ ก็มีก๋านกั๋วต๋ายนะ ก็มีก๋านเจ็บป่วยเมื่อยไข้ ก็มีก๋านลำบากลำบนต่างๆ นานา ศรัทธาสาธุชนกึ๊ดเอาเต๊อะ ทุกจีวิตเป๋นแบบนี้ อันเนี้ยเปิ้นฮ้องว่าเส้นตางวัฏสงสารนี่มันขรุขระลำบาก ถ้าบ่มีตี้เปิ้ง บ่มีเครื่องอาศัยตางก๋ายและตางใจ๋ ความเป๋นอยู่ก็อัตคัดลำบากขัดสนนี่ จะเกิดความตุ๊กข์ยากลำบาก ในบางครั้งบ่มีโอกาสปฏิบัติธรรม ในบางครั้งบ่มีโอกาสได้ฟังธรรมะ ในบางครั้งบ่มีโอกาสได้ไปทำบุญกับเปิ้น เพราะว่าด้วยเหตุปัจจัยต่างๆ ด้วยรหัสกรรมตี้ตกแต่งมนุษย์คนเฮานี้ต่างกั๋นไปบ่เหมือนกั๋น มีวันนั้นโยมถามมาว่า เป๋นจาใดต้านอาจ๋ารย์เถิงบ่เหมือนกั๋น ก็เป๋นจาใดโยมเหย ก็เพราะเฮาทำบ่เหมือนกั๋น อู้บ่เหมือนกั๋น สร้างบ่เหมือนกั๋น กระทำบ่เหมือนกั๋น เป๋นแบบนั้นศรัทธา เป๋นแบบนั้นแต๊ๆ บางครั้งก๋าลเวลาต่างๆ ตี้เฮาทำไปนั่นแหละ เป๋นเครื่องบ่มเพาะจิตใจ๋ หื้ออยู่ในฐานตี้ดีงามมั่นคง เมื่อภัยมาเถิง นั่นคือภัยแห่งความชรา นะ ภัยแห่งความชราเข้ามาเยือนตึงวันตึงวัน แต่ฐานตี้มั่นของญาติโยมศรัทธามีมั่นไว้ดีแล้ว ยึดเอาหลักตี้ศรัทธาผูกไว้ดีแล้ว นะ แม้ลมพายุจะมากระหน่ำจาใดก็ต๋าม สำหรับจิตใจ๋ของศรัทธาจะได้บ่หวั่นไหว บ่ปิวไปต๋ามกระแสลมตี้พายุเข้ามา บ่ว่าจะเป๋นพายุน้อยใหญ่ทอร์นาโดก็ต๋าม พายุต่างๆ ตี้เข้ามากระหน่ำ จิตใจ๋ศรัทธาจะบ่หวั่นไหว เพราะศรัทธาได้ผูกไว้กับต่อกับหลักอันมั่นคงแล้ว หลักตี้นึ่งคือหลักพุทธะ หลักตี้สองคือหลักธรรมะ หลักตี้สามคือหลักสังฆะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ศรัทธายึดไว้เป๋นตี้มั่นคงดีงามแล้ว แล้วศรัทธาก็พยายามนะ ฮักษาเจื้อกนะ ของศรัทธาไว้ นั่นคือตั๋วสติอยู่กับตั๋วเก่า อยู่กับพระพุทธ พระธรรม พระสงฆ์ อยู่กับความดีตี้ศรัทธาทำมา นั่นคือศีลธรรม เถิงวันนี้โลกโลกา ญาติโยมศรัทธาสาธุชนตังหลาย จิตใจ๋ของมนุษย์ผู้คนเนี่ย ศรัทธา อย่างตี้ศรัทธาฮู้เข้าใจ๋ ข่าวคราวต่างๆ ได้เกิดขึ้นอยู่บ่เว้นว่าง เกิดขึ้นอยู่ตลอดเวลา ว่าคนนั้นไปทำความชั่วตางปู๊น คนนั้นมาทำความชั่วตางนี้ คนนั้นไปทำความดีตี้ปู๊น คนนั้นมาทำความดีตางนี้ นี่ ศรัทธาสาธุชน ส่วนใหญ่ข่าวคราวต๋อนนี้ออกในโลกโซเชียล มีกับสิ่งตี้บ่ถูกต้องและดีงามมาหื้อเปิดหื้อผ่อ ไอ้ตี้ดีเนี่ย ตี้คนทำดีเนี่ย บ่ได้เปิดหื้อผ่อ บ่ได้เปิด แทนตี้ถ้าจะเปิดหื้อผ่อเนี่ย คนจะทำความดีกั๋นนักกว่านี้ คนจะมีความสุขนักเหลือนี้ คนจะพยายามสร้างความดีนักกว่านี้หลายเต้า นะ ศรัทธาสาธุชน แต่น่าเสียใจ๋ น่าเสียดายนะ ว่าคนโลกนี้เอาสิ่งตี้บ่ดีตังนั้นมาเปิดหื้อผ่อ ก็เลยทำหื้อคนตังหลายนี่ทำความชั่วนี่เพิ่มขึ้นตึงวันตึงวัน บางคนก็นึกว่าทำความชั่วบ่ได้ส่งผลอะหยัง นะ บ่ได้กั๋วอะหยัง ทำไปตึงวัน จ๋นเป๋นอาจิณกรรม ทำไปเรื่อยๆ ในตี้สุด ผลสุดท้าย นะ บุญเก่าเสี้ยง เกราะกำบังบ่มีแล้ว ทำหื้อได้ฮับทุกขเวทนา เพราะกรรมเก่าตี้มีอยู่แล้ว กรรมใหม่ตี้สร้างขึ้นมาแถม ในด้านตี้บ่ดี มาส่งผลหื้อ ทำหื้ออยู่ยากลำบาก ในตี้สุดก็ต้องละทิ้งสิ่งอันมีค่าตี้ตั๋วเก่าเคยสั่งสมมาหมดไปโดยปริยาย แล้วสิ่งตี้มีค่าตี้ผ่อด้วยต๋าเปล่าบ่หัน นั่นก็คือบุญกุศล ก็บ่ได้สร้างไว้ และดวงจิตดวงสุดท้ายตี้จะต้องเคลื่อนจากภพไปจะไปตี้ไหนศรัทธา จะบ่มีตี้เกาะ บ่มีตี้มั่นแล้ว ญาติโยมศรัทธากึ๊ด น่าหันใจ๋ขนาดไหน กึ๊ดเอาเต๊อะ ญาติโยมศรัทธาสาธุชนตังหลาย เพราะฉะนั้น เต้ากับผมอาตมาภาพดีใจ๋โดยครูบาอาจ๋ารย์ ดีใจ๋โดยญาติโยมศรัทธา ตี้หมั่นทำสิ่งตี้ถูกต้องและดีงามในชีวิตนี้ นี่ไปเรื่อยๆ อย่างบ่หยุดยั้ง ทำต่อไปติ๊กๆ สร้างไปติ๊กๆ จ๋นกว่าจะข้ามวัฏฏะสงสารนี้ได้ ถ้าตราบใดเฮาหยุดยั้งลงไป ไปทำสิ่งตี้บ่ดี เนี่ย ก๋านตี้จะเดินตางต่อไป เฮาก็ล่าจ๊าลงไปแถมศรัทธา เลยฝากญาติโยมศรัทธาไว้ คือญาติโยมศรัทธานั้น บ่ต้องท้อถอยในก๋านทำความดี สร้างความดีไปเรื่อยๆ คนอื่นอาจจะบ่ทำ บ่เป๋นหยัง แต่เฮาพยายามทำความดีต่อไป เมื่อความดีตังหลายตี้ปรากฏขึ้นมาในห้วงหัวใจ๋ของศรัทธา ยังความชุ่มชื่น ม่วนอกสบายใจ๋เกิดขึ้นเป๋นแน่แท้ ญาติโยมศรัทธาสาธุชนตังหลาย หลายคนอาจจะพบปะกับความลำบากยากแค้น หลายคนอาจจะพบปะความอัตคัดขัดสนในวิถีชีวิต แต่จะไปย่อท้อ อันนั้นถือเสียว่าเป๋นรหัสกรรมตี้เข้ามา นะ สู่วิถีชีวิตของเฮา ตี้เกยสั่งสมมาแล้ว วิธีเดียวตี้จะหลีกเว้นหนีจากกรรมต่างๆ ได้นั้น เฮาก็ต้องทำความดีตางก๋ายวาจาใจ๋เพิ่มขึ้นเรื่อยๆ วันละนิด วันละหน่อย วันละเล็ก วันละน้อย ก็ค่อยทำไป ทำไป อย่างบ่หยุดยั้ง นะ บ่ต้องฟั่งฟ้าวจ๋นอันผิดพลาดอะหยังต่างๆ นานา ก็ค่อยทำไปด้วยสติ ด้วยปัญญาอันสุขุมลุ่มลึก ก็ค่อยทำไปเตื้อน้อย เตื้อน้อย ทำไปเรื่อยๆ เนี่ย ถึงแม้จะจ๊า แต่ก็ยังได้ทำอยู่ ก็ยังดีกว่าคนตี้บ่ได้ทำ นะ ยังดีกว่าคนตี้ห่างเหินจากสิ่งอันเป๋นความดีของชีวิต บางคนอาจจะนึกว่า เออ ในโลกนี้บ่มีอะหยังจะเต้าทรัพย์สมบัติ นะ ทรัพย์สมบัติพัสถาน สมบัติในโลกนี้ มีแก้วแหวนเงินทอง มีทรัพย์ต่างๆ นานา นี่แหละจะเป๋นตี้เปิ้งของเฮา บางคนเปิ้นอู้แบบนั้น นะ ว่า เออ อะหยังจะจ้วยเฮาได้ ถ้าบ่มีเงิน บ่มีคำ ทรัพย์สมบัติบ่มีจะอยู่ได้อย่างใด ก็ต้องมีทรัพย์สมบัติ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อันนั้นทรัพย์ภายนอก นะ ต้องไก๋ก็ต้องอาศัยทรัพย์ภายนอก ต้องดำเนินชีวิตประจำวัน แต่ทรัพย์ภายในนี้เล่า เวลาเฮาตุ๊กใจ๋ขึ้นมา ศรัทธากึ๊ดเอาเต๊อะ เอาหยังมาจ้วยจิตใจ๋ ถ้าบ่เข้าใจ๋วิถีชีวิต บ่เข้าใจ๋หลักธรรมอย่างถ่องแท้ ตี้จะนำมาใจ๊ในท่ามกลางเวลาตี้เฮามีความตุ๊กใจ๋ ความตุ๊กใจ๋นี้ ถ้าทรัพย์มีแน่นอน แต่ถ้าความตุ๊กใจ๋เกิดขึ้นเนี่ย ถึงจะมีทรัพย์มหาศาล สมบัติในโลกนี้เปิ้นมอบหื้อ บ่สามารถจะจ้วยแก้ไขจิตใจ๋ของผู้คนตี้ตุ๊กใจ๋ได้ ผู้คนตี้ตุ๊กใจ๋ได้จะต้องอาศัยความฮู้ความเข้าใจ๋อย่างถ่องแท้ ในก๋านหล่อหลอมจิตใจ๋หื้อเข้าใจ๋สัจธรรมความเป๋นจริงตี้เกิดขึ้นในโลกนี้ ต๋ามตี้พระพุทธองค์ได้ตรัสรู้ และได้ฮู้และมาบอกต่อ มาเตสน์เตสนาหื้อแก่คนในโลกนี้ ได้ฮู้ได้เข้าใจ๋ เมื่อเฮาฮู้เข้าใจ๋อย่างถ่องแท้ของชีวิตของตั๋วเก่าและชีวิตของผู้อื่น นั่นแหละเป๋นสิ่งตี้มีค่ามหาศาล แม้ทรัพย์สมบัติจะบ่มี แต่สามารถกระดำเนินจิตของดวงนี้ไปได้เรื่อยๆ จิตดวงนี้ตี้จะต้องไปตางหน้าแถมเรื่อยๆ บ่มีตี้สิ้นสุดนะ เพราะว่าเฮายัง แสงสว่างยังบ่เพียงปอเต๋มตี้ นั้นผญาปั๋ญญาตี้เฮาจะเข้าใจ๋ความเป๋นจริงของสรรพสิ่งในโลกนี้ ความเป๋นจริงของสรรพสิ่งในโลกนี้ตี้เฮาจะเข้าใจ๋ได้นะ นั่นก็คือความบ่เตี้ยงนะ ถ้าศรัทธาเข้าใจ๋ความบ่เตี้ยง ความทนสภาพเดิมบ่ได้ บังคับบัญชาบ่ได้ อันนี้ความเป๋นจริงของโลกนี้ เฮาอู้นี่อู้ได้ ใผก็อู้ก็ได้ แต่ก๋านเข้าไปฮู้ด้วยจิตใจ๋อย่างถ่องแท้ บ่ใจ้ของง่าย อู้นี่อู้ได้ ทุกคนอู้ได้ศรัทธา หลายคนตี้เกยปฏิบัติธรรมนะ ก็พยายามจะเริ่มเข้าไปเซาะหาสืบค้นนะ วิธีก๋านตี้จะเข้าใจ๋สิ่งสามอย่างนี้ ถ้าเข้าใจ๋อย่างถ่องแท้แล้ว อันนั้นแหละศรัทธา ก๋านเดินตางของชีวิต ของดวงจิตศรัทธานั้นก็จะได้สั้นลงไป สั้นลงไป ตี้สั้นลงไป เพราะก็ใก้จะเถิงจุดหมายปลายทางแล้ว นะ จะเถิงจุดหมายปลายทางของเฮาแล้ว ศรัทธา ถ้าเข้าใจ๋ความบ่เตี้ยงอย่างถ่องแท้ ถ้าเข้าใจ๋ความทนสภาพเดิมบ่ได้อย่างถ่องแท้ ถ้าเข้าใจ๋ก๋านบังคับบัญชาบ่ได้อย่างถ่องแท้ จะไปเข้าใจ๋อะหยังบ่เตี้ยง ต้านอาจ๋ารย์ วันนั้นมีโยมถามมา อะหยังทนสภาพเดิมบ่ได้ ต้านอาจ๋ารย์ ก็บอกว่า เออ โยม ความบ่เตี้ยง ทนสภาพเดิมบ่ได้ บังคับบัญชาบ่ได้ ก็ในร่างก๋ายของโยมนะกะ ของอาตมานี่ก็อย่างกั๋นนั่นนะ มันบ่เตี้ยง บ่เที่ยงแท้แน่นอน นะ บึดก็ยัง บึดก็ยัง ยิ่งเฒ่าไปติ๊กๆ ยิ่งนี่ไปติ๊กๆ ก็เป๋นปกติธรรมดาของทุกคน นะ มันก็แก่ชราลงไป ชราลงไป อันก็มันบ่เตี้ยงเหมือนมันหนุ่มอย่างเก่านะ นะ นี่เฮาก็บังคับบัญชาบ่ได้ มันก็ นะ มันทนสภาพเดิมบ่ได้ จะบอกหื้อมันหนุ่มอย่างเก่าก็บ่ได้ นี่ศรัทธาสาธุชนท่านผู้ฟังกึ๊ดเอาเต๊อะ เนี่ย ถ้าเฮายอมรับความเป๋นจริงแล้วก็ บ่ใจ้เฮาคนเดียว ทุกชีวิตในโลกนี้ก็เป๋นแบบนี้ และบ่ใจ้เฉพาะมนุษย์ สัตว์เดรัจฉานต่างๆ ก็บ่ต่างกั๋น ศรัทธา เหมือนเดียวกั๋นหมดเลย ศรัทธาเอ้ย เหมือนเดียวกั๋นหมด แต่ว่าบ่ใจ้สัตว์สิ่งมีชีวิตอย่างเดียว สิ่งตี้บ่มีชีวิต นะ สิ่งตี้บ่มีชีวิตทุกอย่าง ตกอยู่ในสภาพลักษณะแบบนี้ว่ามันบ่เตี้ยงนะ มันเคลื่อนไหว โดยตี้เฮาผ่อด้วยต๋าเปล่าบ่หัน มันเคลื่อนไหวตลอดเวลา มันบ่หยุดยั้ง บ่ว่าสิ่งมีชีวิตและบ่มีชีวิต สิ่งบ่มีชีวิตก็เคลื่อนไหว สิ่งตี้มีชีวิตก็เคลื่อนไหว ศรัทธา สิ่งตี้บ่มีชีวิตเคลื่อนไหวจาใด มันทนสภาพเดิมบ่ได้ บังคับบัญชาบ่ได้ อย่างสิ่งของต่างๆ ตี้เฮาใจ๊มาเนี่ย ภาชนะต่างๆ ใจ๊มาต่างๆ เนี่ย มันก็หมดอายุขัยของเปิ้นเหมือนกั๋น รถราตี้ศรัทธาใจ๊ รถยนต์ก็ดี เครื่องบินก็ดีตี้เปิ้นใจ๊กั๋น พอหลายปี๋เข้าก็หมดอายุใจ๊บ่ได้ ทะยานขึ้นบนฟ้าบ่ได้ละ รถยนต์เหมือนกั๋นนะ พอ 10 ปี๋มานี่ เออ มันเก่าไปละ ใค่ได้อันใหม่แถมแล้ว อันเก่านี่ไปไก๋บ่ได้ละ นี่ มันเป๋นจาใดบ่เหมือนเก่า นี่มันเคลื่อนไหว เปิ้นว่า ทุกอย่างมันเคลื่อนไหว ถ้าบ่เคลื่อนไหวก็อยู่อย่างเก่านะ เพราะว่ามันเคลื่อนไหวนั่นแหละ มันบ่อยู่อย่างเก่า ว่าร่างก๋ายเฮาเหมือนกั๋น แม้เฮาจะเตียวไปเตียวมา แม้เฮาจะบ่ไปไหน อยู่กับตี้ นอนอยู่กับตี้ อยู่กับบ้านกับจอง บ่ออกบ้านไปไหน ร่างก๋ายเฮาก็เคลื่อนไหว แม้เฮาจะนอนอยู่นิ่งอยู่กับตี้ เนี่ย บ่กระดุกกระดิก แต่ร่างก๋ายเฮาก็เคลื่อนไหว นะ เคลื่อนไหวตั๋วนี้ เคลื่อนไหวศัพท์นี้เป๋นเคลื่อนไหวตี้ยากแก่ก๋านจะเข้าไปฮู้ได้ นอกจากศรัทธาสาธุชนตังหลาย ได้ประพฤติปฏิบัติธรรม ได้เข้าใจ๋อย่างถ่องแท้ อันเนี้ยคือก๋านจะข้ามวัฏฏะสงสาร จะต้องมาฮู้ความเคลื่อนไหวตี้เฮาผ่อด้วยต๋าเปล่าบ่หัน นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นศรัทธาดีแล้ว ตี้ได้ศรัทธาต่อพระรัตนตรัย ตี้ยึดเอาคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเป๋นสรณะตี้เปิ้ง เมื่อศรัทธาสาธุชนตังหลายยึดเอาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเป๋นสรณะตี้เปิ้งแล้ว มีหลักอย่างเต็มตี้ ก็ก้อยสืบค้นเอาลายแทงตี้พระสัมมาสัมพุทธเจ้าบอกไว้หื้อ เพื่อจะมาฮู้จักความบ่เตี้ยง นะ ความตุ๊กข์ นะ ความบ่เตี้ยงคือความเป๋นอนิจจัง นะ ความตุ๊กข์ นะ ความตี้ทนสภาพเดิมบ่ได้ ความเป๋นอนัตตานั่นก็คือ บังคับบัญชามันบ่ได้ บ่ใจ้เป๋นตั๋วของตั๋วเฮา มันร่างก๋ายเฮาก็แก่เฒ่าชะแล แก่ชราไปเรื่อยๆ เนี่ยถือว่ามันบ่หยุดยั้ง เมื่อเฮาเกิดมาเป๋นละอ่อนน้อยเดียว ต๋อนนี้อายุ 20 30 40 แล้ว 50 ป๋าย 60 ป๋าย 70 80 90 บ่าเดี่ยวนี้จะเถิง 100 นี่ก็บ่ค่อยได้แล้ว ศรัทธาเอ้ย 90 ป๋ายนี่ก็ปอยังหลงเหลืออยู่พ่อง คือเป๋นขวัญเป๋นก๋ำลังใจ๋หื้อคนรุ่นหลังได้ฮู้ว่า เออ คนอายุปูนนี้ยังมีอยู่ นะ เปิ้นมีสภาพเป๋นจาใดพ่อง มีความคล่องแคล่วว่องไวอยู่ก่อ นะ หูต๋าดีอยู่ก่อ ถ้าหูต๋าดีก็นับว่าเป๋นบุญอุดหนุนเตื้อนแต้น จะหันได้ชัดเจนบุญมันเป๋นลักษณะแบบนั้น คืออายุยืนยาว สุขภาพคือแข็งแรงอยู่ แต่บางคน บางผู้บางคนตี้ว่าอายุนะ นักแล้วเรื่อยๆ แต่ส่วนต่างๆ ของร่างก๋ายก็เสื่อมสลายลงไป เตื้อน้อยเตื้อน้อย ผมจากสีดำก็เป๋นสีขาว ร่างก๋ายเกยคล่องแคล่ว เตียวไปไหนมาไหนเลยว่องไว รวดเร็วว่องไว มันก็จ๊าลงไป เนี่ย มันบ่เหมือนเก่า นี่คือความเคลื่อนไหวตี้ผ่อด้วยต๋าเปล่าบ่หัน ต้องเข้าใจ๋ด้วยสติและปัญญาแต๊ๆ ศรัทธา ในสุขภาพร่างก๋ายนี่ แต่ละคนแต่ละท่านตี้ฟังธรรมะภาคเจ๊าภาคค่ำ ในคลื่นนะ ญาติมิตรกัลยาณมิตรด้วยกั๋น ในคลื่นก๋านฟังธรรมะ ในเครือข่ายนี้ ทุกคนตกอยู่ในสภาพแบบนี้ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นญาติโยมศรัทธาก็คงจะเข้าใจ๋เป๋นอย่างดี ว่า เออ ถ้าเข้าใจ๋แบบนี้แล้ว ศรัทธาจะได้สบายใจ๋ เนี่ย ความสบายใจ๋จะเกิดขึ้น เมื่อความสบายใจ๋เกิดขึ้นปั๊บ ศรัทธาสาธุชนท่านผู้ฟัง ความเบิกบานภายในจิตใจ๋นี่ก็ เหมือนกับว่าต้นไม้แต่ละต้นนะ โดนฝนลงฤดูอย่างต๋อนนี้เนี่ย ฤดูหนาว ถ้าเป๋นไม้ป่าแพะ ป่าเบญจพรรณนะ ป่าไม้เบญจพรรณคือป่าแพะนะ นึกว่าจะผลัดใบแล้ว โอ้ พายุเข้ามาแถมแล้ว ใบแทนตี้จะเหลือง ปิ๊กมาโป่งอย่างเก่านะ โป่งขึ้นมาอย่างเก่า ศรัทธาจะหันบ่ เนี่ย ฤดูนี้ ต๋อนนี้ไปเดือนมกราแล้ว ต๋ามธรรมดาสมัยก่อนนี้ ถ้าฝนฟ้าถูกต้องต๋ามฤดูกาลแต่ก่อนนี้ ไปเดือนธันวานี่ ป่าเต็งรังคือป่าแพะนี่ ใบเริ่มเหลืองแล้ว บางใบก็ผลัดใบลงมาแล้ว เข้าสู่ปลายเดือนมกรานี่ โอ้ จะลู่เสี้ยงแล้วนะ ถ้าเป๋นป่าแพะนี่ก็ โอ้ ผักหวานก็จะเริ่มลู่ออกแล้ว โป่งหน้าฤดูฮ้อน แบบนั้นศรัทธา เนี่ยเป๋นแบบนั้น แต่ณ เดี๋ยวนี้ก็ยังเขียวขจีขึ้นมาแถมบางพื้นตี้นะ ตี้ฝนตกลงฤดูมาแบบนี้ เนี่ย ศรัทธาสาธุชน ทุกอย่างมันบ่เตี้ยง ความแปรปรวนของธรรมชาติจะศรัทธาจะหันได้ชัด เนี่ย ถ้าศรัทธาเข้าใจ๋แบบนี้ ศรัทธาเข้าใจ๋ความเป๋นจริง และศรัทธาจะบ่ได้ตุ๊กใจ๋ว่า เออ สุขภาพร่างก๋ายเฮาเป๋นจาใดบ่เหมือนเก่า เป๋นจาใดมันเป๋นแบบนี้ เนี่ย มันเป๋นแบบนั้นมาแต่ไหนแต่ไรแล้ว ญาติโยมศรัทธา แม้พระสัมมาสัมพุทธเจ้าเอง อายุพระชนมาชีพของพระองค์ท่านเจ้า พระสัมมาสัมพุทธเจ้า ซึ่งเป๋นแสงสว่างของมวลมนุษยชาติ ซึ่งเป๋นตี้เปิ้งอันหาประมาณบ่ได้ของมวลมนุษย์ ในตี้สุดเมื่อเถิง 80 ปี๋ ความชราก็มาเยือนเหมือนกั๋น ตกอยู่ในสภาพของไตรลักษณ์ ลักษณะสามประก๋านอย่างตี้อู้ไป เมื่อตกอยู่สภาพแบบนี้ ศรัทธาเหย ภาษาหยังก็เฮาโลกมนุษย์ คนเฮาตังหลายจะบ่ตกอยู่ในสภาพของไตรลักษณ์ เนี่ย ก๋านเข้าไปฮู้จุดนี้ตั๋วนี้แหละศรัทธา ศรัทธาจะอยู่แบบม่วนใจ๋สบายใจ๋ ท่ามกลางความเฒ่าชะแลแก่ชรา ศรัทธาจะได้บ่ตุ๊กใจ๋นะ ว่า เออ มันจะเฒ่าจะก็จ้างเต๊อะ มันจะแก่ก็จ้างเต๊อะ มันตึงเฒ่า มันตึงแก่ มันตึงแบบนี้ นี่ แต่ดวงจิตของศรัทธานี่เบิกบานชุ่มชื่นอยู่ตลอดเวลา ด้วยสัจธรรมความเป๋นจริง ตี้ได้เข้าไปฮู้ไปหันความเป๋นจริงของชีวิต เนี่ย ศรัทธาสาธุชนท่านผู้ฟังก็จะอยู่แบบสบายใจ๋ สบายก๋าย แม้อายุจะนักปานใดเต้าใดก็ต๋าม ยิ่งศรัทธาได้ทำความดี ต่อเติมนะ ฮักษาศีลภาวนา โอ้ ศรัทธา อันนั้นแหละเป๋นตี้เปิ้งตางใจ๋ อุ่นอกอุ่นใจ๋ ว่า เออ เนี่ย ถ้าลาโลกไปแล้ว เฮาก็ได้ฮักษาศีลละ ตานก็ได้หื้อตาน บ่ว่าจะตานอันใด บางคนนะ ขอหื้อนึกเป๋นตี้เปิ้ง เป๋นตี้สรณะ เป๋นตี้อยู่ของใจ๋ก็แล้วกั๋นนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง คือหมั่นนึกเอาคุณความดีตี้เกยสั่งสมไว้นะ นึกเอาคุณความดีของพระพุทธเจ้า นึกเอาคุณความดีต่างๆ ตี้บุคคลตังหลายในโลกนี้ได้สร้างไว้ ความดีเหล่านั้นแหละ ดีตี้บ่เกิดโต้ษ บ่เกิดพิษ บ่เกิดภัย ดีใดอย่างตี้เกยอู้หื้อฟังเป๋นประจ๋ำว่า ดีใดบ่เดือดร้อนต่อตั๋วเก่าและผู้อื่น ดีนั้นคือดีแต๊ เกยอู้หื้อฟังเป๋นประจ๋ำ เพราะว่าคนอื่นจะทำความดีก็ต๋าม เมื่อเฮาได้ฮู้ได้หัน เฮาก็ควรตี้จะปลาบปลื้มอนุโมทนา ดีใจ๋ตวยนะ อันนี้คือเฮาก็จะได้บ่ตุ๊กข์ใจ๋ จะได้บ่ลำบากใจ๋ เฮาจะได้เอาเป๋นเนติแบบอย่าง อย่างพระสัมมาสัมพุทธเจ้าเป๋นต้น เปิ้นกระทำความดี เมื่อเฮามาศรัทธาต่อพระองค์ท่าน พระพุทธ พระธรรม พระสงฆ์ เฮาก็จะได้ตวยต๋ามตี้พระสัมมาสัมพุทธเจ้า ต๋ามแนวตางตี้พระองค์ได้เตียวไว้ก่อน ได้ทำไว้ และเป๋นลายแทงสืบทอดมาจุจอดรอดเถิงปัจจุบันนี้ เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ฟังรายการอยู่ พยายามเน้อนะ ฮักษาคุณความดีของตั๋วเก่าไว้ บ่หื้อสูญหายไปตี้ไหน เหมือนเกลือฮักษาความเค็มของเปิ้น น้ำทะเลอยู่ตี้ไหน ถ้าเป๋นน้ำทะเลก็เค็มตี้หั้นนะ นะ ก็น้ำทะเลอยู่ตี้ไหน ก็คือน้ำทะเล นะ เกลืออยู่ตี้ไหน ก็คือเกลือ คือความเค็มบ่สูญหาย คนดีเหมือนกั๋น ถ้านับถือพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า นึกเถิงพระรัตนตรัย ยึดเอาเป๋นตี้เปิ้ง ยึดเอาเป๋นเนติแบบอย่าง คนนั้นก็จะบ่เหือดหายจากความดี ความดีจะย่อมปรากฏต่อตั๋วเก่าและผู้อื่น ฮักษาความดีตั๋วเก่าไว้ เหมือนเกลือฮักษาความเค็มก็แล้วกั๋น ศรัทธา ก็ค่อยฮักษาไป จ๋นกว่าลมหายใจ๋สุดท้าย แบบนั้นศรัทธา นี่วันตี้ 20 ป๋ายแล้วนะ เดือนมกราฤดูหนาว ความแปรปรวนก็เกิดขึ้นต่อหน้าต่อต๋า ต๋ามตี้พระองค์พระสัมมาสัมพุทธเจ้าได้ตรัสนะ พุทธพยากรณ์หื้อแก่นะ พระเจ้าปสิทธิโกศล พระองค์ท่านได้สุบินนิมิตไว้ ศรัทธาตี้เกยฟังโดยตลอดก็คงเข้าใจ๋แล้ว โอ้ เต้าอี้ ครูบาอาจ๋ารย์หลายต๋นหลายองค์มาเทศน์ พระสุบินนิมิตของพระเจ้าปสิทธิโกศล 16 ประก๋านนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ และก็ปรากฏออกมา พุทธทำนายไว้ว่าแต่ละอย่าง แต่ละอย่าง แต่ละเรื่อง แต่ละราวนั้น มีไปหน้าปู๊น 2500 ไปตางหน้า ต๋อนนี้ 65 ปี๋แล้วศรัทธา อะหยังต่างๆ ก็ปรากฏหมดนะ กวางก็ไล่กิ๋นเสือ แทนตี้เสือก็ไล่กิ๋นกวาง กวางน่ะก็ไล่กิ๋นเสือ กึ๊ดเอาเต๊อะศรัทธา แม่งัวน้อยก็ขอกิ๋นนมลูก แม่งัวขอกิ๋นนมลูก กึ๊ดเอาเต๊อะศรัทธาสาธุชนตังหลาย เนี่ย อันนี้คือเกิ่งพุทธกาลต๋อนนี้ แต่ถ้าศรัทธายึดเอาพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้ง เป๋นตี้อยู่ของใจ๋ ศรัทธาก็จะมีตี้เปิ้งภายในจิตใจ๋ไว้นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เอาละ อู้กับศรัทธาเนาะ จะได้อยู่ประมาณ 40 นาทีเนาะ 30 กว่านาที จะ 40 นาทีละนะ ถ้าศรัทธายังฟังอยู่ตี้บ้าน ตี้ใดก็ต๋ามนะ ก็ต้องขอขอบคุณเจ้าของสถานีกำนึ่งนะ ว่าเป๋นบุญแต๊ๆ สถานีต่างๆ นั้นมีเมตต๋าธรรม เพราะว่าภาคเจ๊าภาคค่ำ บางสถานีก็เปิดเถิงภาคเจ๊าภาคค่ำ บางสถานีก็มาเอาภาคเจ๊า บางสถานีฮับเอาภาคค่ำ หลายสถานีตวยกั๋น 20 กว่าสถานีทั่วภาคเหนือ นำเอาหลักธรรมตี้ครูบาอาจ๋ารย์เจ้าออกมาอู้มาจ๋ามาเตสน์เตสนา หื้อญาติโยมศรัทธาสาธุชน แต่ละพื้นตี้ได้ฮับฟังธรรมะ กล่อมเกลาจิตใจ๋ของตั๋วเก่า หื้อมีแสงสว่างตี้จะส่องหน้านำตางไปตางหน้า ในวัฏสงสารนี้อย่างปลอดภัย เจ๊าวันนี้ก็จะน้อมเรียนเจิญศรัทธาโทรเข้ามาอู้จ๋ากั๋น ท่ามกลางเวลาภาคเจ๊านะ อากาศอาจจะแปรปรวนนะ ก็ขอหื้อศรัทธาดูแลสุขภาพตวยนะ สุขภาพนี่มีความจ๋ำเป๋น มีความสำคัญอย่างยิ่งนะ ถ้ายังได้ยินอยู่ ได้หันอยู่ ไปได้มาได้อยู่ม่วน กิ๋นลามอยู่ดี กิ๋นหวานอยู่ ก็สร้างบารมีกั๋นไปนะ ต่อไปก็จะหื้อศรัทธาโทรเข้ามาตี้ 089 2624999 ศรัทธาเข้ามาปอดีแล้วนั่น 0892624 ปะโทษ เข้ามาโละๆ แล้วนั่น เอา เจริญปอน เจ้า แม่ศรีกา เจ้า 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 เป๋นก๋ำลังใจ๋นะเจ้า เป๋นร่มโพธิ์ร่มไทรของศรัทธา อันขึ้นสีขาวทุกคนนะเจ้า สาธุ อยู่ดีมีสุขนะ เจ้า นมัสการเจ้า สาธุ สาธุ เจริญปอน เอา เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระอาจ๋ารย์ แม่สุแก้ว ศิลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ เจ้าฟังอยู่กา เจ้า ฟังอยู่ สองติ๊ดแล้วเนาะ ต้านพระอาจ๋ารย์นะ ลงไปตัดแมลงอะ เจ้า สองติ๊ดบ่ได้มาเนาะ เจ้า อากาศมันเริ่มหนาว เริ่ม มันนึ่งฝนตก ขอดูแลสุขภาพด้วยเด้อ สาธุ สาธุ เหมือนเดียวกั๋นนะแม่เน่อ อยู่ดีมีสุขนะแม่เน่อ เจ้า กราบไหว้สาเด้อ สาธุ สาธุเจ้า เอา สายต่อไป 0892624999 เจริญปอน แม่หลวงกา เจ้า อยู่ดีมีสุขนะแม่หลวงเน่อ ฟังอยู่เนาะ ฟังอยู่เจ้า หนาวกาเจ้า แล้วหนาว หนาวเน่อ บนดอยเจ้านี่หนาว เพราะฝนลงแล้วมันจึงหนาวขนาด เจ้า ให้หายสุขภาพเด้อ ขอบคุณอนุโมทนาเน่อ ดูแลสุขภาพเน่อ เจ้า เจ้า สาธุ สาธุ เจริญปอน เอา หลุดไปแล้ว เอาสายต่อไป เจริญปอน ไหว้สาเจ้า อาจ๋ารย์ แม่อุ๊ยอิน อยู่แม่สามสะเมิง ข้างบ้านเจ้า แม่อุ๊ยอินจ้า สบายดีเนาะแม่อุ๊ย ดูแลสุขภาพเน่อแม่อุ๊ยนะ เจ้า ว่าเจ้านี่หนาวขนาดเน่อ สะเมิงนะ นั่นน่ะ ตี้นี่ก็หนาวนะ แกเหมือนกั๋นเน่อนี่นะ เจ้า ตั้งแต่ฝนยางนี่หนาวแล้วนะเนาะ ฝนยางนี่ วันติ๊ดเมื่อคืนนี่ วันติ๊ดเมื่อคืนนี่แม่อุ๊ยโทรสององค์ สององค์ สองต๋นน่ะ บ่ใค่ติดเลยค่ะ อ๋อ มันเป๋นจะใดแม่ คนโทรนักจ้ะแม่เหย เพราะว่าของอุ๊ยนะ หลายติ๊ดแล้วนะ บ่ติดอะ โทร บ่เป๋นหยังแม่ โทร ติ๊ดแล้วนี่ก็ติดอยู่ เจ้า แต่ก็ว่าฟังตลอดนะเจ้า เป๋นก๋ำลังใจ๋ต้านเน่อ สาธุ สาธุ เจ้า เอาสายต่อไป เจริญปอน เอา ลูกไปสายนั้น ลูกไปทำแล้ว เอา สายนี้เข้ามา เอา เจริญปอน เจริญปอน ฟังตางโทรศัพท์เน่อ ครูบา ยาย แม่บัวเขียวเหมือนกั๋นเน่อ เป๋นตะคริวชูเข็นเน่อเหมือนกั๋นเน่อ แม่บัวเขียว นั่นน่ะ แล้วหมอนี่ครูบา ชูเข็น เจ้า ชูเข็นเหมือนกั๋น สาธุ สาธุ เริ่มก่อนนี้ คณะศรัทธาห้วยส้มป่อยเนาะ ห้วยส้มป่อย เอา เจริญปอน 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 เสียงเงียบไป ฮัลโหล บ่ได้ยินแล้วเฮ้ย เป๋นตางโทรศัพท์ ตุ๊เจ้าไปกา ฮัลโหล บ่ได้ยินแล้วหอ 0892624999 เนี่ย ดังอยู่นี่ เจริญปอน ครับผม ท่านพระครูครับ อันนี้ตี้ไหนตางใด ผมอยู่บ้านห้วยทราย หมู่ 4 ตำบลอุดม อำเภอลี จังหวัดลำพูนนะครับ ป้อผัดแก้วล่า ตี้โทรไปก่อนนะครับ อ๋อ ป้อผัดแก้วล่า อยู่ดีมีสุขเน่อ ป้อผัดเน่อ ครับ อันคนเฮาอย่างว่าเนาะ มันก็เฒ่าพ่องแก่พ่องหนุ่มพ่อง แม่งานหนุ่มกับหนุ่ม เฒ่ากับเฒ่า หัวหงอกหัวขาว อย่างท่านพระครูว่าแล้วเนาะ นั่นก็อยู่ดีมีสุข บุญฮักษาเน่อป้อเน่อ มันเป๋นอัมพฤกษ์อาพาธ ท่านพระครู ปิ้นก็บ่ได้ ปิ้นก็เงียบจังเลย ฟังธรรมะเอาเน่อป้อเน่อ ครับ แล้วหามเข้าหามออก ท่านพระครู เข้าก็นอนกิ๋น กิ๋นน้ำก็นอนกิ๋น อันป้อเอาธรรมะเป๋นตี้เปิ้งตางใจ๋เน่อป้อเน่อ ครับ ใจ๋ป้อนี่บ่ต้องกังวลอะหยังนะ นึกเอาธรรมะ นึกเอาบุญกุศลเน่อป้อเน่อ ครับ 80 ปลายแล้วครับ ท่านพระครู โอ้ เอา เสียงชัดเจนดีอยู่ป้อ บ่ต้องกังวลใจ๋นะป้อนะ ครับ ขอบพระคุณครับนะ ท่านพระครูอยู่ดีสบาย อายุมั่นยืนยาวเน้อ ท่านพระครูครับ สาธุ เหมือนกั๋นป้อ บุญฮักษานะป้อเน้อ ครับผม ฮัลโหล เจริญพร สายต่อไปเข้ามาถึงแล้ว เอา ฮัลโหล เจ้า ไหว้สาเจ้า เอา แม่นางคำอ้ายกา เจ้า อยู่ดีมีสุขนะแม่เน้อ เจ้า มันได้หนาวก่อเจ้า หนาวขนาดนี้เหรอ เจ้า ฝนตกอยู่ก่อ ฝนบ่ตกแล้ว ตกวันก่อนแม่ วันนี้มา นี่หนาว ต๋อนเจ๊าอากาศหนาวเน้อ เหมือนลงเหมือนกั๋นนะ บนดอยนี่นะ เออ เวียงป่าเป้าก็หนาวเหมือนกั๋นเจ้า เอา ดูแลสุขภาพเน้อแม่เน้อ เจ้า ท่านก็อยู่ดีสบายแต๊ เออ อยู่ดีสบาย อยู่ม่วน อยู่แม่เหยสบายดี เป๋นร่มโพธิ์ร่มไทรไปหลายเมินเนินเน้อ สาธุ บุญฮักษานะแม่เน้อ เจ้า สาธุ อนุโมทนา สาธุเน้อ สาธุ สาธุเน้อ เจ้า สาธุ 0892624999 เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ แม่คำนวณ พานินดำ ตำบลเจซ้อมเน้อ อำเภอเมืองปานเจ้า แม่คำนวณมาแล้ว แม่คำนวณ เจ้า เจริญปอน เมินแล้วได้โทรหาพระอาจารย์เจ้า ได้ฟังติดต๋ามตลอดเจ้า โมทนาเน้อแม่เน้อ เจ้า โอ้ ได้ฟังธรรมะแล้วมาหาความสุขอย่างตึงเจ้านะ ท่านพระอาจารย์ นั่นกั๋น นั่นกั๋น ถ้าเข้าใจ๋ เจ้า ธรรมะ ถ้าฮู้จัก ถ้าเข้าใจ๋ธรรมอย่างถ่องแท้ เจ้า มันก็ม่วนนะแม่เหย สบายใจ๋นะ มันมีความสุข ตึงค่ำตึงเจ๊าอะเจ้า มันมีความสุขเจ้า ดี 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 อนุโมทนาแม่เน้อ เจ้า พระอาจารย์รักษาสุขภาพดีเน้อ สาธุ เหมือนเดียวกั๋น อยู่ดีมีสุข บุญฮักษาเน้อ เจ้า เจ้า กราบไหว้สาเจ้า สาธุ เอา สายต่อไป เจริญปอน ไหว้สาเจ้าอาจารย์ แม่หลงกา แม่หลง แม่นะเจ้า แม่หลงเมืองลี้ บ้านบวก เจ้า หนาวพระอาจารย์วันเนี้ย หนาว ดูแลตัว ตุ้มผ้าตวบหนาๆ เน้อแม่เน้อ เออ เจ้า อุ้ย ลอยก็ใค่หนาวเนาะ โอ้ บ่ว่าละตี้นี่นะ บุญฮักษาเน้อแม่เน้อ เจ้า อยู่ดีมีสุขนะ เจ้า เจ้า สาธุ สาธุ ฟังแต่เจ๊าละ เออ ฟังแล้วเลิกใหม่ละ เออ ดีละ สาธุเน้อ เจ้า เอา สายต่อไป เจริญปอน เจ้า ใผตี้ไหนตางใด สาธุเจ้า เจริญปอน แม่หยังเกาะ แม่มวลบ้านแป้น ลำปูนเจ้า แม่หยังเกาะแม่ แม่มวลเจ้า แม่มวล อ๋อ แม่มวล แม่มวลบ้านแป้น แม่ เจ้า ลำปูนเจ้า แม่มวลเนาะ โอ้ แม่มวล บ้านแป้น บ้านแป้น ลำปูนเน้อ บ้านแป้นนี่นะ ไอ้นักนี่ 89 นี่ บ่ตันเด้อเจ้า เออ กดบ่ใค่ตันเนาะแม่เนาะ เจ้า อยู่ดีมีสุขเน้อแม่เน้อ เจ้า สาธุ สาธุ แม่มวลบ้านแป้นปู้นก็บ่ฟังเหมือนกั๋นเน้อนะ เอา สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าอาจารย์ นี่แม่โทรมาจากห้วยกาดนะเจ้า แม่สายทองกา เจ้า ชัดเจนดีเจ้า ฟัง 98.75 นี่นะ 98 ชัดเจนดีเนาะ เจ้า ฝนตกของบนดอยอะ ฝนตกวันก่อนนะแม่เหย แต่นี่ก็อั้นนะ วันนี้เริ่มหนาวแล้วนะเจ้า น่ะ ฝนหายฝนแล้วก็หนาวมากแล้ว เจ้า หนาวขนาดเนาะ ชัดเจนดีเจ้า ติดต๋ามอยู่ตลอดเน้อ ฟังอาจารย์อยู่ สาธุเน้อ ขอบคุณก๋ำลังใจ๋นะเจ้า กราบไหว้สาเจ้า มีสุขนะแม่เน้อ บุญฮักษา สายต่อไป เจริญปอน ครับ ไหว้สาพระอาจารย์ นั่น ป้อบุญปานมาแล้ว ฟังอยู่ตลอดนะท่านเน้อ โมทนาเน้อป้อเน้อ ฟังธรรมะเอาใจ๋ใจ๋นะป้อเนาะ ครับ ก๋ำลังใจ๋นะท่านเน้อ สาธุ สาธุ ไหว้สา เจริญปอน เอาสายต่อไป เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า ตี้ไหนตางใด บ้านโป่งหนอง เวียงป่าเป้านะเจ้า แม่หยังเกาะ แม่นิด บ้านโป่งหนอง เวียงป่าเป้าเจ้า อ๋อ แม่นิด บ้านโป่งหนองเนาะ บ้านโป่งหนอง หนาวก่อเจ้า หนาวบนดอยนี่นะแม่ หนาวขนาดนั้น เวียงป่าเป้าก็หนาวนะเจ้า เวียงป่าเป้าหนาวเนาะ เจ้า เออ อยู่ดีมีสุข ฟังตึงวันเจ้า เก่งข้ามมาเจ้า เออ ดีแล้ว ฟังธรรมะเอานะแม่เหย ดีมีสุขบุญฮักษานะแม่นะ สาธุข้าพเจ้า สาธุ สาธุเน่อ สาธุ เอา เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ แม่ฟังอยู่กา แม่อมร ทาดอยครั่ง แม่ฟังอยู่เจ้า แม่อมร ทาดอยครั่ง อ๋อ ตอนนั้นก็ก่ำลังได้มาเนาะ แม่นๆ ก่ำลังมา หายไป 2 ติ๊ดละ เนาะ ฟังไหนก็ได้ บ่ได้ยิน 2 ติ๊ดละ ใช่กา เจ้า เออ ฟังอยู่ ฟังหาอยู่ วันเมื่อคืนวันอาทิตย์ก็ฟังอยู่ แต่บ่ได้โทรก็ได้ อ๋อ อั้นกา เจ้า สบายดีเนาะ พระอาจ๋ารย์ สบายดี แม่อยู่ดีมีสุขบุญฮักษานะแม่เน่อ เออ เหมือนกั๋นนะเนาะ คือปอนก็กลับติ๊กไปหาต้านเน่อ เออ สาธุ เจ้า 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 หนาวนะ พระอาจ๋ารย์ สุขภาพเน่อ สาธุเน่อ เจ้า เอาใส่ โอ้ โยนเข้ามาเต็มหมดเลย เอา เบอร์ต่อไปใผนี่ เอา เจริญปอน เออ ก็เลยแล้วก็เจอแล้วเนี่ย แล้วพูดเนี่ย แล้วก็เลย เออ ปฏิมีปุ๊กอะ เออ แม่น ๆ ห้วยไม้เดื่อเนาะ แม่นๆ แม่น ๆ อ๋อ ห้วยไม้เดื่อ ตะเกือจ้ะ ตะเกือจ้ะ เออ จริงๆ จะหายไงอ่ะ เนี่ย เออ เนี่ย อันนี้ก็ชู้มีอูเลีย ชู้มีอูเลียกา อูเลีย เออ ตะเกือตะเจ๊ตี๋ จะชู้เทีย เออ มันก็ชู้อันนี้อยู่ มันก็จะชู้ละ ชู้เรื่องฮาราคอนี ฮาราคอนีบ่ อันนี้เนี่ย ชู้เรื่องฮาราคอนี อ๋อ เออ โอ้ ชู้เทียนะตี๋เนาะ โอเค เรียบร้อยอย่างนี่ ฮะ เรียบร้อยอย่าง บ่แหละ สู้ร้อยอย่าง มันก็ สู้ตลอดเลย สู้ตลอดเลยนี่เหรอ รอละ เออ มาซะนี่นี่ แต่บ่ามือบาละเลย เฮ้ยฮะ โอ้ ชู้เทียนะตี๋เนาะ เออ เออ สาธุเนาะ เออ สาธุ โอ้ มึงจะไปจัดมาประมาณนี้ โอ้ ชู้ โอเค โอเค สาธุ สาธุ เอ้า นะ มีปุ๊นี่ภาคภาษาปากกยอเน่อ ศรัทธา นะ คณะศรัทธาปุ้นห้วยไม้เดื่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นโทรมา นะ คณะศรัทธาห้วยไม้เดื่อ เวียงป่าเป้าปุ้นเน่อนะ มีปุ๊นะ เอาสายต่อไป เจริญปอน ไหว้สาเจ้าต้าน นั่นแม่สายเสียงกระใสอย่างจื้อน่ะเนาะ เจ้า บ่ได้ปะกับพี่ๆ ฐานะ 2 ติ๊ด เออ บ่ได้ปะ 2 ติ๊ดแล้วแม่เหย เจ้า แม่สบายดีกา เจ้า สบายดีเจ้า อากาศได้เป่ากั๋นหนาวเจ้า เจ้า ปูดอยหนาวก่อเจ้า หนาวแม่ หนาวขนาดนั้น เย็น มันเย็นเนาะต้านเนาะ มันเย็น หนาว แม่ เจ้า เจ้า ลูกไปนี่นะเย็น เย็นนะ ลูกแต่เจ๊า ฟังพระครูหลวงธรรมนาถแต่เจ๊านะ วรธรรมนาถแต่เจ๊านะ เจ้า เออ อยู่ดีมีสุข ค่ะ ขอท่าน เจ้า ขอท่านว่าเนาะ ซ่อมใส่ก็ซ่อมใส่หน่อยเนาะ ซ่อมใส่ก็ไม่เอา ซ่อมใส่หน่อยไม่เอา หูว่ามันจะให้หูไปเลยเนาะท่าน เออ เนาะ นั่นกัน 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 สัพพัญญานี่แหละ เจ้า เข้าใจ๋ ซ่อมใส่ก็มีสำนวนน้อยละมุนก็ได้ ซ่อมใส่หน่อยไม่เอา หู ต้องสั่งสมไว้นักๆ แม่ต้องสั่งสมทรัพย์ภายในไว้นักๆ เราจะต้องท่องเที่ยวไปเมินอยู่แม่เหย เจ้า อนุโมทนาบุญพระเจ้าท่าน ตี้หื้อธรรมะดีๆ เจ้า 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 สาธุ อยู่ดีมีสุขบุญฮักษาเน่อ เจ้า ไหว้สาเจ้า เออ แม่สายดอยเต่า เอาสายต่อไป เจริญปอน เจ้า สาธุเจ้า แม่หยังกา น้อม แม่น้อมกา เจ้า แม่น้อมต้าจ๊าง แม่น้อมต้าจ๊าง เวียงหนองล่อง หนาวก่อท่านนะเจ้า หนาว แม่เหย อยู่ดีมีสุขนะแม่เน่อ โอ้ อยู่เหลืออยู่ตังลุ่มก็ยังหนาวนะ น่ะ บนดอยบ่ต้องว่าแล้วเนาะ เจ้า นั่นก่อน นั่นก่อน บนดอยนี่ โอ้ หนาวขนาดนักต๋อนนี้นะ เจ้า บุญฮักษาเน่อ เจ้า สาธุเจ้า เออ เอา เจริญปอน เจ้า ตี้ไหนตังใด ครูขอทิพย์ ขอทิพย์ตั๋วแทนนี่ เออ ครูขอทิพย์ ออกแถมมาแล้ว แม่พญาวาน เออ ขอแต่ก็ดีแล้วจะขับว่า เออ แต่ก็ ว่าแต่หนาวเลยก็ได้รอบๆ เลย อ๋อ เดี๋ยวก็น่าละก็เนี่ยเหรอ เออ สันติสุข เออ โอชูแคล้ว เดี๋ยวมาสักทีเดียวนะเจ๊ สาธุ ขี้คอนอย่าปา โอชูเคลโกกา โปกา สาธุ คณะศรัทธาอำเภอกัลยาณิวัฒนา ปุ้นน่ะนี่นะ บุญฮักษา บุญฮักษา เออ ศรัทธาอยู่ดีมีสุขกู้คนเน่อ ผู้ชูเพลกุกาโกกา เจริญปอน เอาสายต่อไป 0892624999 ติดกี้คณะศรัทธาปู๊นเน่อ ปี้น้องปากะยอ อำเภอกัลยาณิวัฒนา โทรลงมามีสองคนวันนี้เนาะ ตี้เวียงป่าเป้าคนนึ่ง แล้วก็ตี้อันวัดจ๋านคนนึ่งนะ ตี้โทรเข้ามา เจ้าวันนี้ เดี๋ยวลองฟังสายนี้มาจากตี้ไหนหมดเน่อ สายตี้เต้าใดตะกี้ สายตี้ 8 สายตี้ 19 แล้ว เอา สายต่อไป เจริญปอน เจริญปอน จากตี้ไหน แหละปะลอ มาจากบ้านเด่น อ๋อ บ้าน อ๋อ บ้านเด่น บ้านจ๋าน ปี้น้องปากกะยอด้วยเนี่ย แล้วก็หลอดตี ลุงชิพอนะครับ อ๋อ ลุงชิพอกะ โอ้ ลุงชิพอ ตาเอือชูมีโอดีอะ เออ ตาเอือชูมีโอดี โอชูเคลเนอร์ตีเนอร์ เออ มันจะ เออ แต่ซื้อมาไม่ หน้าเองก็เลือกเข้ามาว่าเลยไม่เห็นตัวเราก็ โอ้ ไม่โอดี ตาเอือ เออ ตาเอือชูมีโอเนี่ยตีเนอร์ กว่าเชื้อสักที่ยอ เออ ทำเป็นอะไรเนี่ย โอชูเคลเนาะ เออ สาธุเนอะ สาธุ นี่ปฏิชีพรเนาะ อดีตผู้ใหญ่บ้าน บ้านเด่นเนอะนี่นะ เปิ้นโทรมา บ้านวัดจันทร์ปู๊นนะ เปิ้นกัลยาณิวัฒนา ปี้น้องปอย เอาสายต่อไป เจริญปอน ครับ ไหว้สาครับ ท่านอาจารย์ นั่นมาแล้ว ป้อบุญธรรมมาแล้ว ครับผม ป้อบุญธรรม บ้าน สวัสดีปีใหม่ 65 เนอะ เออ เจริญปอนปี๋ 65 เนอะ ปอนเนอะ ครับ เจริญปอนปี๋ 65 อยู่ดีมีสุขนะป้อเนาะ ครับ อยู่ดีมีสุขเหมือนกั๋นเนอะท่านเนอะ ไหว้สาครับ บุญฮักษา บุญฮักษา สายต่อไป เจริญปอน ไหว้สา ไหว้สาเจ้า ตี้ไหนตางใด จ้า โอ้ แม่นิกเลยจ้ะ ฮะ แล้วแม่นิกโลเจ้า แม่หยังก่อ แล้วแม่สวย แม่สวยเจ้า แม่สวยกา แม่หยังก่อ แม่บุญน่ะ บุญชีเจ้า แม่บุญชีกา ปี้น้องปากกะยอกา แม่สวย เจ้า แม่โทรนะ แล้วมาหาพี่ แม่บุญชี อ๋อ หนมมาเล่าเหมือนกั๋น กั๋นนาดีเนอะ มาก็มาดี อ๋อ แม่บุญชี แม่อำเภอแม่สวย เออ เจ้า แม่สวย กั๋นนาก็มาดี กั๋นนาก็ปาก็สูงก็องค์เจ้า เออ สาธุเด้อ เหมือนกั๋น แม่ชื่อจะได้ทอห้าคนน่ะ แม่สวย เต้นนี่แหละ เฮาปากกะยอ แม่สวยเนาะ ขอดีเด้อ เจ้า น้ำบอดีเด้อ เจ้า ตัดลื่นเนาะ เหมือนกั๋น เออ อ๋อ โอ้ วันนี้ปี้น้องปากกะยอโทรมาเข้ามานักเลย โอชูเคลเนอร์ เออ สาธุ สาธุเนาะ เออ สาธุ เอาสายต่อไป คงจะเป๋นสายสุดท้ายแล้วเนี่ย ศรัทธาเอ๋ย นะ คงเป๋นสายสุดท้ายแล้วก็เนี่ย เหลือ 5 นาที เอา เจริญปอน ไหว้สาเจ้าค่ะ จากแม่น้อยฮ่อมต้อหลีเจ้า แม่น้อยกา เจ้า แม่น้อยฮ่อมต้อ โอ้ แต่กด เนี่ยก่อ กดหลายรอบอะ เออ อันกา โทรเนี่ยแต่ เจ้า เออ อยู่ดีมีสุขเนอะ แม่น้อยเนอะ หนาวก้าหลี หนาว เจ้า ก้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋ตวยเจ้า สาธุ สาธุ เอา ให้สายนึ่ง ต่อไป เจริญปอน เอา เข้ามา ได้ เอา เข้ามา เจริญปอน เจ้า ค่ะ ไหว้สาเจ้า ตี้ไหน อาจ๋ารย์ เออ ตี้ไหนตางใด เสียงนี่ แม่บัวคำพระอาจ๋ารย์ ยังร้องเจ้า อ๋อ แม่บัวคำมาส่งคน เจ้า พระอาจ๋ารย์ เออ ก๋ำลังใจ๋เด้อ พระอาจ๋ารย์เด้อ เออ อยู่ดีมีสุขเนอะ แม่บัวคำเนอะ เจ้า อยู่ดีมีสุข พระอาจ๋ารย์เจ้า สาธุ สาธุ เอา สายต่อไป เจริญปอน ครับ ไหว้สาครับ ป้อสุทนกา ครับผม อยู่ดีมีสุขนะ ป้อสุทนเนอะ ครับผม โอ้ ฟังคุณแม่ แต่ว่าวันนี้ม่วนอกม่วนใจ๋เนาะแม่ครับอาจ๋ารย์ อันกา ครับ เป๋นจะไดพ่องป้อ ถึงจะเป๋นร่างก๋ายพิก๋าน จิตใจ๋บ่ใจ้พิก๋านครับ แม่น ฟัง ถูกต้อง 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 สุดยอดแล้วเนอะ ครับ เออ โอ้ เดี๋ยว ทำให้เราเป๋นตี้ตั้งของ ทุกวันครับ แม่น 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 บุญฮักษาเนาะป้อเนาะ ครับ อยู่ดี ก็เป๋นก๋ำลังใจ๋หื้ออาจ๋ารย์นะครับ สาธุ ตุ๊เจ้าก็เป๋นก๋ำลังใจ๋หื้ออยู่ดีมีสุข บุญฮักษาเนาะป้อเนาะ ครับ ผมเป๋นกำลังร่วมใจของศรัทธา ของศรัทธาทั้งหลายนะครับ สาธุ สาธุ เอาสายต่อไป สายสุดท้ายเน่อ กำนี้ เจริญปอน จ้า อำเภอเชียงปืนเจ้าค่ะ โอ้ ป้าสีดาเจ้า ป้าดา ป้าดา อยู่ดีมีสุขเนาะ ป้าดาเนาะ เมือ เมือ ป้าสีดา โอ้ เมือ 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 เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า วันนี้ปี้น้องห้วยมะเดื่อจะลงมาวัดสุพรรณก่อเจ้า ขอบคุณเน่อ วันนี้วัดสุพรรณมีงานเน่อ ห้วยมะเดื่อ ห้วยมะเดื่อ เอาประกาศห้วยมะเดื่อ เจ้า ลงมาเน่อ อยู่ดีมีสุขเน่อ โอ้ สาธุเจ้า ต้านก๋ำลังใจ๋ล้วนๆ สาธุเจ้า สาธุ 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 เอาละ สายสุดท้ายพอดี ศรัทธาสาธุชน เวลาได้หมดลงไปแล้ว ต้องขอยุติเวลาไว้แต่เพียงเต้าอี้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ติดต๋ามฟังรายก๋านธรรมะจากยอดดอยพระเจ้า เวลา 6 โมงถึง 7 โมง ดำเนินรายก๋านโดยเกล้ากระผม อาตมาภาพพระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ขอนำรายก๋านนี้จากท่านผู้ฟังไปก่อน พบปะกั๋นเมื่อค่ำ 2 ทุ่มถึง 4 ทุ่ม รายก๋านธรรมะจากยอดดอยภาคค่ำ ค่อยมาปะกั๋นแถมนะ วันนี้ก็ขอหื้อญาติโยมศรัทธาอยู่ดีมีสุข มีความสุขสวัสดีเกิดขึ้น ความตุ๊กข์อย่าได้มี ความสุขจงมีมา อายุ วัณโณ สุขัง พลัง